วัสดีทุกคนจ้า ยินดีต้อนรับเข้าสู่ช่องขวัญไซแชนแนล มาเด้อ กินแจ่วมะขามนำกัน นี่เป็นอย่างที่แบบ อื้อหือ เปรี้ยวปาก ใกล้สิฮอดประจำเดือนยามใด เป็นจังซี่โลด นี่ อยากแต่แนวส้มๆ มีทั้งมะกอกน้ำ แล้วก็มีมะขามอ่อน แล้วก็แจ่วปลาแดก มีหัวหอม หัวสีไค อื้อหือ ขาดตั้งแต่ผักขะแยง เฮ้ย เป็นอย่างที่แบบสวรรค์จ้ะ นี่ อื้อหือ อยากสิบอกว่าอยู่นี่ฝนตกซุมื้อซุมื้อ มีมื้อนี้ละกำลังห่วยๆ แต่ว่าแต่ละมื้อนี่ โอ้โห เป็นอีหยังที่แบบนะ แฮงจัด พอดีว่ามื้ออื่นสิไปรับขวัญหลานอยู่ขอนแก่นจ้า กลายเป็นป้าโดยบ่ทันตั้งโต เป็นอีหยังแบบนะ ยินดีต้อนรับเข้าสู่วงการป้าจ้า อื้อหือ ยังบ่ทันเห็นกัน เห็นหลายคนก็คอมเมนต์ถาม สาวขวัญ เจ้าไปรับขวัญหลานบ่ ยังจ้า มื้ออื่นนี่ล่ะ เดี๋ยวสิไปรับขวัญเพิ่นอยู่ขอนแก่น เพราะว่ามีแนวเซอร์ไพรส์แม่เพิ่นดีล่ะ 1 บาท 1 บาท เดี๋ยวสิไปรับขวัญหลานนั่นเอง พอดีว่าตอนเพิ่นเกิดลูก เฮาก็เดินทางไปฮอดกัวลาลัมเปอร์พอดีพอดี ก็เลยว่า อ้าว บ่ได้อยู่เบิ่งเพิ่นตอนคลอดลูก เพิ่นก็ผ่าคลอด พอดีว่าออกเองบ่ได้ หมอก็ถ่าให้เพิ่นคลอดเองหั้นแหละ แต่ว่าปากมดลูกมันบ่เปิด กระดูกเชิงกรานหั้นนะ มันบ่ขยายออก ก็เลยว่าผ่าจ้า เนี่ย มาเด้อ ยังบ่แล้ว ยังบ่แล้ว อันนี้เนี่ย ของโปรด อื้อหือ ขาดแต่ผักขะแยงอย่างเดียว แจ่วปลาแดก มะขามอ่อน ต้องมีผักขะแยงนำ ช่วงเกี่ยวข้าว ตำแจ่วปลาแดกออกหัวนา กินกับผักขะแยง โอ้โห เป็นอีหยังที่แบบนะ สวรรค์บ้านนาสัสๆ เดี๋ยวมื้ออื่นไปรับขวัญหลานนำกันจ้า แต่ว่าเพิ่นก็สิกลับหนองบัวลำภูนั่นล่ะ แต่ก็โทรไปบอกเพิ่นก่อนว่าสิไปยามอยู่ขอนแก่น เพราะว่าหลังจากออกจากเพิ่นแล้วก็สิขึ้นเมือเชียงใหม่นั่นเอง อื้อหือ เดี๋ยวมื้อนี้เฮาก็สิเดินทางไปขอนแก่นจ้า ไปรับขวัญหลานนั่นเอง เดี๋ยวไปนำกันนะจ๊ะ เพราะว่ามีแนวรับขวัญนี่ 1 บาท 1 บาทจ้ะ นั่นล่ะจ้า บรรยากาศช่วงเช้าๆ เดี๋ยวเฮาสิเดินทางไปขอนแก่นนะจ๊ะ ใกล้ๆ หนึ่งดอก ระหว่างโคราชกับขอนแก่น ใช้เวลาก็ประมาณ 2-3 ชั่วโมงนี่ล่ะจ้า เดี๋ยวไปรับขวัญหลานนำกันนะจ๊ะ ไปเซอร์ไพรส์ทั้งแม่ทั้งลูก เพราะว่าตั้งแต่ออกมาก็ยังบ่ทันได้เห็นกัน มื้อนี้ล่ะจ้า สิได้เห็นกัน พร้อมแล้วจ้า เดี๋ยวเฮาสิไปขอนแก่นนำกันนะจ๊ะ สินอนอยู่หั่นคืนหนึ่ง แล้วก็สิออกเมือเชียงใหม่ เพราะว่ามีเวียกอยู่เชียงใหม่ เรียบร้อยจ้า ไปกัน สวยงามแท้ ทุ่งกังหันลม เดี๋ยวแวะชมวิวจักหน่อยหนึ่ง เพราะว่าผ่านทางนี้ก็หลายเทื่อแล้ว แต่บ่ได้แวะทุ่งกังหันลม เอ้า โอ้โห ปีนี้คือแบบอลังการงานสร้าง กังหันลม นู่นวิวอยู่นู่น วู้ สวยบ่ สวยบ่ สวยเด้ โอ๊ย เกือบหลุด โอ๊ย อุ้ย เจ็บปีก สวัสดีค่ะ โอ้ สวัสดีครับ โอ้ย ต้องกินนมเด็ดจุลูอยู่ เนี่ย เดี๋ยวมีของมารับขวัญนะจ๊ะ 1 บาท ว้าว เว้ย อาขวัญมาหาแล้วครับ กูเป็นอยู่บ่ล่ะ โอ้ย ขนลุกมือเลยนะ โอ้ย จูบเอาคอ แล้วก็เอานี้อี เอาอี ว้าว ขวัญก็มานั่งนี่ไหม ได้ 1 บาท 1 บาท ขอบคุณครับ พี่ม่อน ขอบคุณครับ เบิ่งก่อน โอ้ 1 บาทนี่ด้วย 2 บาทจ้ะ โอ้ 1 บาทได้มั้ง โอ้ย เนี่ยนะ จุลูจัดดูดิ เออ 1 บาท โอ้ย 1 บาทอีกนิดนึง อุ้ย ลูกอยู่ข้างใน อยู่ข้างใน เออ นี่ ว้าย มา มา มีเซอร์ไพรส์ด้วย มารับขวัญเนี่ย ว้าว ว้าย ขอบคุณครับ เลมอน ขอบคุณครับ ในแขนอยู่ไหนเอ่ย ให้ป้าขวัญใส่ให้ เอา มา จะใส่ให้ เอายิ้ม เอายิ้มอีก เอา อ่ะ อุ้มเบิ่ง ให้ป้าขวัญใส่ให้ ว้าย เอ้ย มา ว้าย ขอบคุณครับ ขอบคุณป้าขวัญครับ อ่ะ ป้าขวัญอุ้ม ตะกว้างเป็นหยัง ตำลูกหมา ยังอยู่ผู้หนึ่ง ยังขี้โกง ยังขี้โกง เป็นจั่งใดความรู้สึก ความรู้สึกว่านอนไม่เต็มอิ่มเลย ก่อนสิออกเป็นจั่งใด เจ็บปวดบ่ โอ้ อย่าบอกถึง เออ ถึงความเจ็บปวด คิดฮอดแม่มาทันที เอ๊ะ ของหาอีพ่ออีแม่เลยว่ะ และคันปาดไปทีแรกมันก็บ่เจ็บปานใด หมอท่าให้มดลูกมันเปิด แต่ว่ามันก็เปิดอยู่เนาะ แต่ว่ามันเปิดหน่อยหนึ่ง แม่น โตน้อยหลาย ไดมอนด์จักโล ไดมอนด์ ไดมอนด์ 2 โล 2 โล 9 2 โล 9 เบิ่งเพิ่นน้อยๆ หนึ่ง พ่อก็น้อย แม่ก็น้อย แม่น ลูกขึ้นมาก็ส่ำเปลือกหอย แต่ว่าใหญ่ไวอยู่เนาะ แม่น เบิ่งจักมื้อนะ 10 11 11 วัน 10 กว่ามื้อ โตใหญ่ๆ นี่ เอาเดียว เลี้ยงลูกยาวไปจ้า ไปไสบ่ได้แล้วบัดนี้นะ ผ่อนค่ะ พักผ่อน พักผ่อน บ่ได้นอนนำเพิ่นจ่อยนะ เนื่องจากว่ามื้ออื่นเพิ่นก็กลับหนองบัวลำภู แม่น เพราะว่ามันก็บ่มีหม่องนอนเนาะ อันนี้ก็สิเป็นร้านอาหารเพิ่นนี่แหละ แต่ว่าปิดจ้ะ ปิดประมาณ 2-3 เดือนแล้วเนาะ แม่น ซ้ำแผลมันดี ซ้ำแข็งแรง แล้วเราก็สิไปต่อที่ชายเมียงเชียงใหม่ นั่นแหละ ว่าพุ้นละ ถ้าไปอยู่พุ้นอีกปีพุ้นละ จั่งพยายามพาไดมอนด์ไปนะ อย่าลืมพยายามแม่เฒ่านะ จ้า สงกรานต์ สงกรานต์ก็พยายามแม่เฒ่า โอ้ เค เจอกันอยู่ลาว นั่นแหละจ้า เดี๋ยวเฮาก็สิขอตัวไปก่อนนะคะ มารับขวัญหลานแล้วนะคะ 1 บาท เห็นบ่ล่ะ 1 บาท ค่ะ 1 บาท 1 บาทให้แม่เพิ่น เดี๋ยวไปเจอกันอยู่เชียงใหม่จ้า อยู่ดีมีแฮง แรงดี ขอบคุณค่ะ เอฟซีถามอยู่ ป้าขวัญมายัง ยังจ้ะ ยังไม่ทันมา ตอนนี้มาแล้ว บ๊ายบายค่ะ เจอกันใหม่ บ๊ายบาย ก่อนฮอดเชียงใหม่ เดี๋ยวเฮาก็สิมาแวะเบิ่งแก่งโสภา อยู่ที่พิษณุโลกจ้า เมื่อคืนนี่พอดีมาฮอดแถวๆ เขาค้อนะ ก็เลยว่านอนพักอยู่หั่น ตื่นเช้ามาก็ไปต่อจ้า ยังบ่ฮอดเชียงใหม่จ้า พอดีว่ามันมืดก่อน มืดอยู่อำเภอหล่มสักนั่นล่ะจ้า แก่งโสภา บรรยากาศร่มรื่นขนาด โอ้ย ทางเข้ามาก็แบบ โอ้โห มีแต่ต้นไม้ บรรยากาศร่มรื่นขนาด จะว่า โอ้โห เขียวสะอุ่มชุ่ม ทางลงมามันก็สิมีมอสขึ้นเต็มอยู่ ว่าระวังระวังมือนะจ๊ะ บอกใครล่ะ บอกตัวเอง ว้าย ว้าว อู้ แต่ว่าน้ำมันบ่ใสปานใด มันอยากแดงๆ เจ้าหน้าที่ว่าฝนมันตกจ้า น้ำมันก็เลยแบบออกเป็นสีแบบขุ่นๆ สีโอวัลตินจ้า อู้ ว้าว โอ้โห ว้าว ว้าว สวยเลยนี่ น้ำตกแก่งโสภา โอ้ สวย